హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ సీజన్లో వచ్చే దగ్గు, జలుబు అలాగే తలనొప్పితో మనం వర్షాలు స్టార్ట్ అయ్యిందంటే ఏదో రకంగా బాధపడుతూ ఉంటాం కదండి. అలాంటప్పుడు ఏయో మాత్రలు వేసుకోకుండా ఇంట్లో నేను చెప్పే ఈ రెమెడీస్తో చాలా సింపుల్గా ఈ ప్రాబ్లమ్స్కి సొల్యూషన్ దొరుకుతుంది. అవేంటో ఒకసారి చూద్దాం. ఫస్ట్గా మనకి జలుబు బాగా వేధిస్తూ ఉంటుంది కదండి. అలాంటప్పుడు మనకి ఇంట్లో దొరికే అల్లం ఉంటుంది కదా, ఈ అల్లం మనకి బాగా పనిచేస్తుందండి. ఈ అల్లాన్ని రోజు మన డైట్లో టీ రూపాన కానీ లేదా వేడి నీళ్ళల్లో ఈ అల్లం తురుముని వేసి బాగా మరిగించి దాంట్లో తేనె కలుపుకొని తీసుకుంటే మంచి ఉపశమనం లభిస్తుందండి. అలాగే తలభారం కూడా బాగా తగ్గుతుంది. మనకి చాలా బాగా ఉపయోగపడుతుంది ఈ అల్లం. అలాగే దగ్గు వచ్చిందంటే పొడి దగ్గు అయినా సరే తడి దగ్గు అయినా సరే చాలా ఇబ్బందిగా ఉంటుంది. నలుగురిలో గట్టిగా మాట్లాడడం కూడా మాట్లాడలేకపోతాం కదా. అలాంటప్పుడు అన్నిటికన్నా ఈ నిమ్మకాయ యాంటీ ఆక్సిడెంట్గా బాగా పనిచేస్తుందండి. దగ్గు వచ్చినప్పుడు ఏమవుతుందంటే మనలో రోగనిరోధక శక్తి కూడా బాగా తగ్గిపోతుంది. అలాంటప్పుడు ఈ నిమ్మకాయని మన రోజు డైట్లో గోరువెచ్చని నీటిలో ఈ నిమ్మకాయని తేనెని కలుపుకొని తీసుకుంటే మంచి ఉపశమనం లభిస్తుంది. అలాగే తలకాయ పోటు వచ్చిందంటే తల పగిలిపోయినట్టు అనిపిస్తుందండి. ఎవరు మాట్లాడినా చిరాకు అనిపిస్తుంటుంది. మెయిన్గా మనకి ఈ తలనొప్పి ఎందుకు వస్తుందంటే మన బాడీలో మనం తాగాల్సినంత నీరు తాగనప్పుడు కూడా మనకి ఈ తలనొప్పి అనేది వస్తూ ఉంటుంది. అలాంటప్పుడు నిద్రపోయేటప్పుడు రాత్రే గోరువెచ్చని నీటిలో ఇలా నేను చూపించిన విధంగా ఇలా పాదాలు ఒక టబ్లో పెట్టి ఒక పావు గంట సేపు ఆ హాట్ వాటర్లో ఉంటే మనకి సర్క్యులేషన్ అనేది బాగా జరిగి హెడ్ఏక్ నుంచి మంచి ఉపశమనం లభిస్తుందండి. ఇలా ఒక 3 వారాలు ట్రై చేస్తే చాలా రిలీఫ్ ఉంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, కమెంట్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయడం మర్చిపోమాకండి.